ఓయమ్మా ఓయాగయుడు నాయన నా తల్లి గంగమ్మ ఎక్కినవ్వా యాడివిల్ల దగ్గరికి ఏరవచ్చినమ్మ యాడివిల్లని తీసుకొని ఒడిలో పెట్టుకొని తల్లి బుద్ధిగా అని చెప్పుతుంది పేరు పెద్ద చెప్పుతుంది తల్లి యాగయుడమ్మ నా తల్లి గంగమ్మనైనా ఒడిలో పెట్టుకొని అమ్మ బుద్ధిగా అని చెప్పి పేరు పెద్ద చేసినాక యాడివిల్లనైనా పేరు పెద్ద పెరిగి బుద్ధిగా తెలిసి యాగయుడమ్మ ఎవరు అంటున్నదా ఓయమ్మ గంగమ్మ నన్ను నీ ఒడిలో పెట్టుకున్నావు బుద్ధిగా అని చెప్పిన పేరు పెద్ద చేసినావు నన్నగన్న నా తల్లి జాడ చెప్పు నన్నగన్న నా తండ్రి జాడ చెప్పు అనంగా నన్నగన్న నా తండ్రి జాడ చెప్పు నన్నగన్న నా తల్లి జాడ చెప్పు అనంగనన్నా రంగుల విల్ల ఏమని అంటున్నది రంగుల విల్ల ఏమని అంటున్నది రంగుల విల్ల ఏమని అంటున్నదా రంగుల విల్ల ఏమని అంటున్నదా నాకు పాడి ఇంగల దొరుకుతా నేను ఉడబెట్టుకున్న బుద్ధిగా అని చెప్పిన పేరు పెద్ద చేసిన కానీ నిన్నకన్నా తల్లి తెలియదే నిన్నకన్నా తండ్రి తెలియదు ఇప్పుడు నాకు తెలియదు అనగానైనా యాడివిల్లనైనా నన్నకన్నా నా తండ్రి జాడ పట్టుకుంటాను నన్నకన్నా నా తల్లి జాడ పట్టుకుంటాను అని అడవిల్లనైతే వల్ల పట్టంగా జాడల్లో పట్టంగా వాళ్ళు పడుతుంటేనమ్మా జాడల్లో పడుతుంటేనమ్మా ఆ యాడిన విల్లనైనా ఆ యాడిన పాలనమ్మా నన్నగల తల్లి జాడ పడతా నన్నగల నా తండ్రి జాడ పడతానని నేను కీగాలు పెట్టుకున్న తొవ్వళ్ళు జాడల్లో పట్టంగా బిడ్డ ఆ తొవ్వళ్ళు పట్టంగా జాడల్లో పట్టంగా నా తండ్రి శంకరవ్వా నా తల్లి పాతమైన గంగనూల మీద కూర్చొని ఆ సిగండికలు ముడేసుకున్నవ్వా ఎవరైనా గంగనూల మీద గైనూల మీద కూర్చున్నారవ్వు ఆడవిల్ల చూసి ఏమో అంటున్నదా అవేవుడునైనా దేవన్న దేవతలు గంగనూలు ఎత్తురు కైనూలు ఎత్తురు అలాగరికి పోయి అలాగరికి పోయి నా తండ్రి జాడ పడుకుంటా నా తల్లి జాడ పడుకుంటున్నా అని ఆడవిల్లనే పోయినమ్మా
అయ్యాలకు పోయినమ్మా ఓయ్యా ఓయమ్మా ఎంతనైనా గంగనోళ్ళు ఎంతలేత్తలేరు గైనోళ్ళు ఎంతలేత్తలేరు వాళ్ళేమో పైన నీవుడు బిడ్డ ఏం చేస్తుందా సెకండ్ కలిపుతుంది బిడ్డ సెకండ్ కలిపినాం సెకండ్ కలిపి సెకండ్ కలిపినాం ఉయ్యాలు కట్టుకొని ఉయ్యాలు అవుతుంది ఉయ్యాలు కొద్దినమ్మా సెకండ్ కిలనైనా జోజుబాను గుంజుతున్నాయి శివులల్లనైనా తుమ్మ పురుగులైనా గుయ్యాన కూతున్న కొద్ది బిడ్డ సెకండ్ కిలనైనా చికెన్ కలర్లో పోయిన కొద్దీ చికెన్ కలు గుంజ పడ్డే శివులలో తుమ్మ పురుగులు కూతున్న కొద్దీ శివులు గడులు పడుతున్నాయి శివులు పుల్లు వస్తున్నాయి అయ్యో నాదా మన తేడలలో దయ్యం ఉందా పుతం ఉందా పిసిది ఉందా కాయలు ఉందా మొయిలు ఉందా మంత్రాడు ఉన్నాడు చంద్రాడు ఉన్నాడా ఆ దయ్యం అయితే దా ఉండాలి పిసేది దా ఉండాలి ఆ దేవత అయితే మనిషి అయితే బయట రావడంగా ఈ ఆడిపిల్లనైనా కళ్ళమ్మ కూడా వస్తుంది ఆడి పాలనైనా కళ్ళమ్మ కూడా వచ్చినాక ఈ ఆడి పాలన కళ్ళమ్మ కూడా వచ్చినాక ఎవరమ్మ ఆడి పిల్ల ఎవరమ్మ ఆడి బాల నిన్నగన్న తల్లి ఎవరే నిన్నగన్న తండ్రి ఎవరు నిన్నగన్న తల్లి పేరు చెప్పు నిన్నగన్న తండ్రి పేరు చెప్పనంగా ఆడి పిల్లనైనా ఏమని చెప్పుతుంది ఆడి పాలనైనా ఏమని చెప్పబట్టి అయ్యనైనా ఏమనుకుంటున్నదా ఓయ్యా లోకల సింధుడా లోకల పార్వతమ్మ నేనందు పుట్టినప్పుడమ్మా అప్పుడు అందువే లేదు నేను వెళ్ళినప్పుడమ్మా పేరందు పెట్టలేదు బుద్ధిగా చెప్పి తల్లి లేదు బుద్ధిగా చెప్పి తండ్రి లేదు నా కళ్ళ కులవేదు లేదు తల్లి నా కళ్ళ రాజ్యం లేదు తల్లి నా కళ్ళ కులం లేదు నా కళ్ళ రాజ్యం లేదు జనంగా నా తండ్రి శంకరవ్వ ఏమనుకుంటుండు అయ్యో ఆడి పిల్ల ఎర్రదక్కని పాల ఉన్న సొరసోడ ఎక్కని పాల ఉన్న గుమ్మడి పంట సొరసోలు ఉండి అయ్యో నీ తల్లి ఎట్లేసి పెట్టుకుని తల్లి ఎట్లేసి పెట్టుకున్నదనంగా అయ్యో ఆడి బాల నీ వల్ల బాధపడకు నువ్వు వల్ల రంది పడకే నిన్నకన్నా తల్లి జాడ పడతా నిన్న తండ్రి జాడ పడతానని వాళ్ళ చేతుల్లో వంతనే ఎత్తున్నాడమ్మా వాళ్ళ చేతుల్లో వంతనేయంగా ఎన్న గంగనులయంగా గైనులయంగా నా తండ్రి సింగుడు నడుతుండు నా తల్లి పాలతమే నడుతుంది ఆ గంగనులయంగా నేను గైర్నులయంగా ఒళ్ళుల మళ్ళీ యాడిలో పుట్టింది నడుతుంది అయ్యో విల్ల ఎవరు విల్ల కాదే మాది బిడ్డమ్మా గంగనోలే ఎత్తుంటే గైరోలే ఎత్తుంటే ఒళ్ళుల మెడల్ల నువ్వు పుట్టినవు ఒళ్ళు మెడల్ల నువ్వు పుడుతున్నమ్మా నీకు పేరు పెడుతున్నాయమ్మ వారు బాణవాతని పేరు పెట్టి పోయి బాణవాతి వీళ్ళ దేశం ఉంది వీళ్ళ రాజ్యం ఉంది ఇదే మరటి దేశం మరటి భాష అనేది కైకరవన ఓదవు పిట్ట పుర్రువనం ఓదయవ్వా ఎంగల పుట్టినందుకు నీకల్లా బాణవాతని పేరు పెడుతున్నా బిడ్డ పోయి బాణవాతని పేరు పెట్టి బిడ్డ పోయి బాణమ్మ నువ్వు వేరే దేశం ఉంది నువ్వు వేరే రాజ్యం ఉంది అదే మరటి దేశం మరటి భాష కాకిరవన ఓదు పిట్ట పురువన ఓదు కాడ ఎంగల్ల పిట్ట పురువన ఎంగల్లా కాకి కరువానా తల్లి ఎక్కడనే గుట్టలే కంగానే గుట్టలే మరి ఏంటని మరి గుట్టబట్టే కింద కాల పట్టే బిడ్డు నా తల్లి నాయి బాణం మారా మరి కొట్టంగా కింద కాలుగా బాగా మండుతున్నాయి ఆకలి ఎక్కువ అవుతున్నాయి